හොඳයි, සියලු දෙනා සාදු නාදයක් පවත්වන්න. අප විහාරස්ථානයේ වැඩ සිටින මහා සඟරුවනින් මදකට අවසර. පින්වතුනි, Ye keci buddhaṃ saraṇaṃ gatāse, na te gamissanti apāyaṃ, pahāya mānusaṃ dehaṃ, devakāyā paripūressanti. Ye keci dhammaṃ saraṇaṃ gatāse, na te gamissanti apāyaṃ, pahāya mānusaṃ dehaṃ, devakāyā paripūressanti. Ye keci saṅghaṃ saraṇaṃ gatāse, na te gamissanti apāyaṃ, pahāya mānusaṃ dehaṃ, devakāyā paripūressanti. යම් කෙනෙක් දිවි දෙවෙනි කොට තෙරුවන් සරණ කරගෙන යම් දවසක මේ දෙතිස් මහා කුණුපයන්ගෙන් සමන්විත කය ජරාවට පත් වෙලා, ව්‍යාධියට පත් වෙලා, මරණයට පත් වෙන මොහොතේදී මෙන්න මේ කියන උතුම් ත්‍රිවිධ රත්නයේ සරණ ගියා නම් යම් කෙනෙක්, මගඵල නුවණ පහළ කරගන්න බැරි වුණත්, ඒ කෙනා ඒකාන්තයෙන්ම දේවත්වයට පත්වන බවයි මේ කාරණාවෙන්, මේ මාගධි පද පෙළෙන් අදහස් කරන්නේ, අර්ථය වෙන්නේ. එහෙනම් ඔබට තෙරුවන් සරණ ගිය කෙනාට සුගති දෙව්ලොව උපතක් කරා යන්නට මෙන්න මේ කියන තෙරුවන උපකාරයක් වෙනවා. ඒ වගේම බුදුරජාණන් වහන්සේ කෙරෙහි, ධර්ම රත්නය කෙරෙහි, ආර්ය මහා සංඝ රත්නය කෙරෙහි විශ්වාසයක්, ගරුගුණ හිතක් ඇති කරගත්ත ඔබ මා කීවාට පස්සේ මේ ගාථාව කියන්න. Upemi saraṇaṃ buddhaṃ, dhammañcāpi anuttaraṃ, saṅghañca naradevassa, gacchāmi saraṇaṃ ahaṃ. Vīravikumbala teja guṇeන් yutu, pāramitā balapæ, මාර බලය බිඳ බෝධි මුලේ හිඳ, සීහනාද පැතිරු දේශනයෙන් සිහ මధుර මනෝහර, ලෝක සතුන් සැනසූ මම නමදිමි මුනි පාද පියුම් යුග. සාදු කියා පැතිනි. හොඳයි පින්වතුනි, පළමුව ඔබට ඥාති වූ මේ ජීවිතයේදී සංසාර ගමනේදී මිය පරලොව ගිය යම් තාක් ඥාතීන් වේද, මේ පින්කම දැක බලා සතුටු වෙත්වා. පිනට කැමති සියලු දෙවියන්ද මෙතනට පැමිණෙත්වා. ඒ වාගේම මහා ආනුභාව සම්පන්න ඍද්ධිමය නාග රාජයෝ, උතුම් සම්මා සම්බුදු ගුණ වරුණ, උතුම් දම් ගුණ වරුණ, උතුම් සංඝ ගුණ වරුණ, මහා බෝධි වන්දනා දෙවියන් මිනිසුන් සතුටු සිතින් සිද්ධ කරත්වා. සතුටු සිතින් අනුමෝදන් වෙලා ඒ සියලු දෙනා සැප සතුට උදා කර ගනිත්වා කියලා හිතාගෙන සාදු නාදයක් පවත්වන්න. ඒ වගේම පින්වතුනි, ත්‍රිවිධ වන්දනාව පිළිබඳව බුදුරජාණන් වහන්සේ මෙසේ දේශනා කර වදාළා. Tisso imaṃ bhikkhave vandanā. Katamā tisso? Kāyena vācā manasā. Imā kho bhikkhave tisso vandanā. පින්වතුනි, ඒ විතරක් නෙවෙයි, බුදුරජාණන් වහන්සේ විසින් කවි පිළිබඳවත් බුදුරජාණන් වහන්සේ මෙන්න මේ විදිහට දේශනා කරලා තියෙනවා. මහණෙනි, චින්තා කවි, සුත කවි, අත්ථ කවි, පටිභාන කවි පිළිබඳව බුද්ධ දේශනාවේ සඳහන් වෙනවා. මේ කවි පිළිබඳව දන්න පණ්ඩිතයෝ සතර දෙනෙක් ඉන්නවා කියලා බුදුරජාණන් වහන්සේ දේශනා කරලා තියෙනවා. ඒ බව උදාන අට්ඨ කතාවේ සඳහන් වෙනවා. එතකොට පින්වතුනි, ඔබට මම මේ දැනගන්න මතක් කරන්නේ, කවියක් කිව්වා කියලා අගතියක් වෙන්නේ නැහැ, දුගතිගාමී වෙන්නේ නැහැ. සුගතියට ඉනිමගක් වෙනවා. මොකද බුදුරජාණන් වහන්සේ ගැන, ධර්මය ගැන, ආර්ය මහා සංඝරුවන ගැනයි අපි මේ කවි ගායනා කරන්නේ. ඒ බව පළමුව සිහිපත් කරනවා. ඒ වගේම අපි දැනගන්නට ඕන බෝධි පූජාව පවත්වන්නට හේතුව කුමක්ද කියලා. ඉතින් හෙට දින අලුත් අවුරුද්දක් ලබනවා. ඒ වගේම රටටත් ලෝකයටත් විශාල වසංගතයක් ඇවිල්ලා තියෙන්නේ. එතකොට ගොඩක් අය බොහෝම සංවේගයෙන් යුක්තව ගත කරන කාලවකවානුවක්. අපගේ ප්‍රාර්ථනාව වෙන්න ඕන ඒ රෝගී තත්ත්වයන්ට ගොදුරු වෙච්ච අය නිරෝගී සම්පන්නිය ලබත්වා, ඒ වගේම කිසිම කෙනෙකුට ඒ රෝගී තත්ත්වය වැළඳෙන්නට ඉඩහසර නොලැබේවා. ඒ වගේම සියලු දෙනාට නිරෝගී සම්පන්නිය ලැබිලා බුද්ධ ශාසනයේ රැකවරණය ලබන්නට හේතු වාසනා සැලසෙත්වා කියලා සාදු නාදයක් පවත්වන්න. තවත් කාරණාවක් මතක් කරන්න. පමණක් අයගේ වෙනත් අදහසක් තියෙන්නට පුළුවන්. දැන් ඔබට බෝධි පූජා සිද්ධ කරන්නට අදහසක් ඇති වුණේ සසරේ කරපු කර්ම දෝෂයන් නිසා පමණක් අයගේ හිත කිලිටි වෙන්නත් ඇති. බය තැති ගැනීම නිසා තව තවත් කලබල වෙන්නත් ඇති. යම් කෙනෙක්ගේ හිත සසල වුණා නම්, විපාකය බරපතල වුණා නම්, ඒ ආපු දෝෂයට පෙර කල අපි කියනවා කර්මය කියලා. මේ කර්මේ ඉවර වෙන්නේ කවදද කියලා පමණක් අය අහනවා. පමණක් අය කියනවා ආපු ඵලය තමයි. මොකද්ද මේ ආපු ඵලය? ඒකට කියනවා අපලය කියලා. බුදුරජාණන් වහන්සේ දේශනා කළා යම් ධර්මයක් අනන්තර සමනන්තර ගැළපීම පිළිබඳව. දැන් අපි අපල උපද්‍රව දුරු වෙන්න ඔබගේ සිත කනස්සල්ලෙන් මුදවා ගන්න පිනට නැඹුරු වුණ කර්මය මැඩගෙන පින් සිතිවිලි ඇති කරගන්න බෝධි වන්දනාවක් සූදානම් කළා. එහෙනම් පින්වතුනි, තමාට දුක් විපාක පිණිස තමා කරා පැමිණි අපල උපද්‍රව වන විෂම ඵලය දුරු වේවා. මේ සිද්ධ කරන යහපත් කාය කර්ම වචී කර්ම නිසා සියලු අපල දුරු වෙලා යහපත් ඵල උදා කරගන්නට සෑම දිනාටම හේතු වාසනා සැලසේවා කියලා ආශිර්වාද කරනවා. පින්වතුනි, බෝධි පූජාව සිද්ධ කරන්නට පෙර බෝධීන් වහන්සේ පිළිබඳව අපි කරුණු කාරණා දැනගත යුතුයි. පළමුව මහා බෝධීන් වහන්සේ උපත ලැබුවේ කොහෙද, කවදද කියන බව අපිට යම් දැන ගැනීමක් අවශ්‍ය වෙනවා. බුදුන් වහන්සේගේ දේශනාව තුළ ටීකාවේ සඳහන් වෙනවා මහා පෘථුවියේ නාභිය කේන්ද්‍රස්ථානයේ අසිරිමත් නාභියේ පහළ වුණ උපත ලද අස්වත්තන් ඇසතු මහා බෝරජාණන් වහන්සේ සෙවණේ එදා අප මහා බෝසතාණන් වහන්සේ කෙලෙස් මරුන් දසමාර සේනා පරදවලා විජය ලබලා පළමුව බෝධි පූජාව සිද්ධ කළා. ඒ බෝධි පූජාවට කියනවා අනිමිස ලෝචන පූජාව කියලා. Sampūjitampi yadnimmisalocanaṃ. මේ බෝධි පූජාව සිද්ධ කරන ඔබට මේ ජීවිතයේ බුදුරජාණන් වහන්සේ වදාළ කුසලය කුමක්ද යන්න වැටහේවා. ඒ වාගේම අප මහා බෝසතාණන් වහන්සේ අනන්ත දුක් විඳලා එදා මහා අභිනික්මන සිද්ධ කරලා තනිවම සොයා ගිය කිං කුසල ගවේසී, කිං සච්ච ගවේසී නම් වූ ඒ අමා මහ නිවන් මඟ එදා මහා බෝධි මූලයේදී අවබෝධ කරගෙන අපට අනුකම්පාවෙන් අප ලොවුතුරා බුදුරජාණන් වහන්සේ ධම්සක් පැවතුම් සූත්‍රය ලොවට විවර කළා. ඒ ආර්ය මාර්ගය සොයා යෑමට, නුවණින් විමසීමට, ගවේෂණය කරන්නට ඔබටත් හිතක් ඇති වේවා. අප සියලු දෙනාටම මේ අසිරිමත් ගෝතම සම්මා සම්බුදු ශාසනය තුලදීම සසර බිය දැකලා සංසාර රෝගා මහභයා කියන මේ දහම් කරුණට, දහම් අවවාදයට අනුව ජාති ජරා ව්‍යාධි මරණයන්ගෙන් සමන්විත 11 ගින්නෙන් බැටදෙන වද විඳින ඝෝරතර සසරින් එතර වන්නට, සතර අපායෙන් එතරව ලබන නිවන් සුවයෙන් පළවෙනි සුවය, පළමු ඵලය, උතුම් සෝතාපන්න ඵලයෙන් සුවපත් වෙන්නටත්, සකදාගාමී ඵලයෙන් නිරෝගිමත් වෙන්නටත්, අනාගාමී ඵලයෙන් නිදුක් වෙන්නටත්, උතුම් අරිහත් ඵලයෙන් ලොව ජය ගන්නටත් ඔබටත් කැමැත්ත ඇති වේවා. ඒ උත්තරීතර අධිටන පෙරදරි කරගෙන ඔබ සියලු දෙනාම හඬ නගා සාධු නාදයක් පවත්වන්න. හොඳයි, පන්සිල් සමාදන් වෙන්න, නමස්කාරය කියන්න. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ saraṇaṃ gacchāmi. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Saraṇāgamanaṃ sampuṇṇaṃ. Āma bhante. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. උතුම් තිසරණ සහිතව මා සමාදන් වූ මේ සීලය අප්‍රමාදීවම චතුරාර්ය සත්‍ය ධර්මය අවබෝධ වීමට හේතු වේවා, වාසනාව වේවා. හොඳයි පින්වතුනි, මා සමගම බුද්ධ ධම්ම සංඝ කියන මේ තෙරුවණ සිහිපත් කරලා මේ විදිහට මා සමගම කියමු. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. සාධුකාරයක් පවත්වන්න. මා කීවාට පස්සේ කියන්න. Vītatānaṃ vītadosaṃ vītamohaṃ anāsavaṃ vande nipuṇasambuddhaṃ anatthanayadesitaṃ. Sitsiri dena mahā guṇa muhudānaṃ sathāṭhavana bhava dukaṭa vedanaṃ tiggāna duru dura lana dinidānaṃ sissāto sinnāma dimi munidānaṃ æma pāmaṇin pævasū muni dæna tatu mema hæma dena bala vaidæk viya yutu. Tama tama næna pāmaṇin dæna කටයුතු. මම නමදිමි සදහම් පහදා සිතු. සිරිමත් බඹ සිරසෙහි පා පිසිනා. සැරියුත් මහා මුගලන් පිළිවෙලිනා. පිළිවෙත් සරු මහා සංඝගණ සොබනා. මුදුනත් වැඳ නමදිමි බැති පෙමිනා. හොඳයි පින්වතුනි, අපගේ සිද්ධාර්ථ මහබෝසතාණන් වහන්සේ එදා සුජාතා කුමරිය පූජා කරපු කිරිපිණි දාණය වළඳලා, නදියෙන් පැන් වළඳලා, නදියෙන් පැන් පහස ලබලා, ඊට පස්සේ සොත්තිය බමුණා පූජා කරපු හීතන අටපිට අරගෙන මහා බෝධීන් වහන්සේ තුන්වරක්ම පැදකුණු කරලා බෝධි මූලයේ නැගෙනහිර දිසා භාගයේ ඒ ලැබුණු හීතන අතුරලා පුරන ලද පාරමිතා බලයෙන් හිත් පිත් නැති මහීතලය මතින් පැන නැගුණ වජිරාසන දා මත වැඩ හිඳලා චතුර්ය සමන්නාගත වීරියෙන් යුක්තව අප මහා බෝසතාණන් වහන්සේ දැඩි අධිෂ්ඨානයක් ඇති කරගත්තා. ලේ මස් වියලේවා උතුම් බුදු බව ලබලා මිසක් නැගිටින්නේ නෑ කියලා දැඩිව අධිෂ්ඨානයක් ඇති කරගත්තා. සුජාතා කුමරියද ඇවිදින් කිරිබතින් පළමුව පුදන්නා අධිෂ්ඨානය ඵල දෙනා බව රන්තලිය පෙර නිමිති පෙන්නා. මහා බලගතු විරියකින් යුතු බෝසතාණන් මැඩට එන්නා. සක් දෙවිඳු මනු වෙසින් ඇවිදින් හීතනින් දෙවනුව පුදන්නා. මම මේ කාරණා සිහිපත් කරන්නේ බෝධීන් වහන්සේ වන්දනා කරද්දී ඔබලත් ඉතිහාසය පිළිබඳව ඒ බුදුන් වහන්සේගේ බෝධීන් වහන්සේ කුමක්ද යන්න යම් මට්ටමකට ඒ ඉතිහාස තොරතුරු දැනගත්තොතින් ඔබගේ චිත්ත සන්තානයේ ශ්‍රද්ධාව උපදින්න ඒ ඉතිහාස කරුණු උපකාරයක් වෙනවා. හොඳයි, මා කීවාට පස්සේ කියන්න. ගිරිමේ කළා ඇතු පිට මරු මහයුද්දෙට පැමිණෙන්නේ. යුද වදිනා මුනිඳු ගුණය දස දෙසටම පැතිරෙන්නේ. වසවත් මරු කම්පාවී හොර රහසෙම පැන යන්නේ. රිදී කඳක් මෙන් බෝරජු හිමි තනියට වැඩ ඉන්නේ. ධරණී තල කම්පා කර මහ බෝසත් වැඩ ඉන්නේ. මහ බෝ මැඩ නැගෙන හිරින් වජිරාසනේ මතු වෙන්නේ. සේනාගම දෙසින් එදා දස මර යුද්දෙට එන්නේ. ධරණී තල කම්පා කර මරුපරදා ජයගන්නේ. හොඳයි පින්වතුනි, තුන් ලෝකයේ ජයගත් මොහොතේ පටන් අපගේ සම්මා සම්බුදුරජාණන් වහන්සේ විද්‍යාචරණ සම්පන්නයි, සුගත ලෝකවිදූ, අනුත්තරෝ පුරිස ධම්මසාරථි සත්තා දේව මනුස්සානං බුද්ධෝ භගවා යන ගුණ සමුදායෙන් සමන්නාගතයි. පසේ බුදුරජාණන් වහන්සේලා බොහෝ පිරිසකට ගෝචර නොවන අනන්ත බුදුගුණ සමුදායක් ඇති, ඒ වගේම අනන්ත තෙද ඇත්තා වූ, අනන්ත බල ඇත්තා වූ අප තථාගත බුදුරජාණන් වහන්සේ පිළිබඳව මෙතැන් පටන් අපි මෙසේ සිහිපත් කරමු. මා කීවාට පස්සේ කියන්න. මාගේ ස්වාමී වූ බුදුරජාණන් වහන්සේ සියලු කෙලෙසුන් කෙරෙන් දුරු සේක. දසමාර සේනා පරදවාලූ සේක. වීතරාගී වූ සේක. වීතදෝසී වූ සේක. වීතමෝහී වූ සේක. බෝධිරාජයාණන් වහන්සේට ගරු බුහුමන් කළ සේක. මහ පෙළහර දැක්වූ සේක. මාර දූතයන් කම්පා කළ සේක. දෙවියන්ගෙන්ද මිනිසුන්ගෙන්ද නාගයින්ගෙන්ද පාර්ලෙය්‍ය ඇතුමෙන් තිරිසන්ගත සත්වයින්ගෙන්ද පිදුම් ලැබූ සේක. අනන්ත ගුණ ඇත්තා වූ බුදුරජාණන් වහන්සේ මහා කාරුණික වන සේක. විශාරද ඥානී වන සේක. ධර්මරාජ වන සේක. දස බලධාරී වන සේක. ශාක්‍ය සිංහ වන සේක. තුන්ලොව දත්තා වූ භවයන්ගේ පරතරට පැමිණියා වූ අපගේ බුදුරජාණන් වහන්සේ දෙතිස් මහා පුරුෂ ලක්ෂණයෙන් සෝභමාන වන සේක. ෂඩ්වර්ණ රශ්මි මාලාවෙන් බබළන සේක. ඥාන සාගරයක් බඳු අනන්ත සක්වල දත්තා වූ මාගේ බුදුරජාණන් වහන්සේ දේවාතිදේව වන සේක. බ්‍රහ්මාති බ්‍රහ්ම වන සේක. සියලු ලෝ සතුන් හට තථාගත වන සේක. තුන් ලොව දිනූ මොහොතේ පටන් මාගේ බුදුරජාණන් වහන්සේ ඇස සංසුන් කරනට මඟ, කන සංසුන් කරනට මඟ, නාසය සංසුන් කරනට මඟ, දිව සංසුන් කරනට මඟ, කය සංසුන් කරනට මඟ, සිත සංසුන් කරනට මඟ, රාග දෝෂ දුරලන මඟ, මුලා නොවූ නිවනට මඟ, සිව්වරිසස් දකිනට මඟ, දුකින් එතෙර කරනා මඟ, පෙන්වා වදහළ සේක. බොහෝ ලෝ සතුන් හට නිවන් දොර විවර කළ සේක. අපා දොර වැසූ සේක. සසර දුකින් මුදවාගත් සේක. පිදු පිදුවනට දිව්‍ය මනුෂ්‍ය සම්පත්තීන්ද ශාන්ත වූ නිවන් මඟද විවර කළ සේක. මෙසේ අනන්ත ජින වූ අප්‍රමාණ ගුණ ඇත්තා වූ තුන් ලෝකාග්‍ර වූ බුදුරජාණන් වහන්සේට මම නමස්කාර කරමි. මාගේ නමස්කාරය වේවා. ඒ උතුම් අමා ධර්මයට මම නමස්කාර කරමි. මාගේ නමස්කාරය වේවා. ආර්ය මහා සඟරුවනට මම නමස්කාර කරමි. මාගේ නමස්කාරය වේවා. මහා බෝධීන් වහන්සේට මම නමස්කාර කරමි. මාගේ නමස්කාරය වේවා. Namāmi sugataṃ buddhaṃ, lokajeṭṭhaṃ narāsabhaṃ. Namāmi sugataṃ dhammaṃ, niyyānikaṃ sudesitaṃ. Namāmi sugataṃ saṅghaṃ, puññakkhettaṃ anuttaraṃ. Namāmi sugataṃ bodhi, asvatthaṃ lokapūjitaṃ. හොඳයි පින්වතුනි, බෝධි වන්දනාවට ප්‍රථම නැවතත් මතක් කරනවා. Sabbe pūrentu cittasaṅkappā, cando paṇṇaraso yathā. ඔබගේ නිවසේ වාසය කරන සියලු දෙනාගේ, සියලු දෙවියන්ගේ සිතූ පැතූ යම් පැතුමක් වේද, ඒ සියලු ප්‍රාර්ථනා බලාපොරොත්තු ඉෂ්ට සිද්ධ වේවා. ඒ වාගේම පින්වතුනි, සියලු රෝග බිය, සියලු අමනුෂ්‍ය බිය, සියලු දුර්භික්ෂ බිය මේ ධරණී තලයෙන් දුරීභූත වේවා. සියලු දෙනාට සැප සතුට උදා වේවා කියලා සාදු නාදයක් පවත්වන්න. ඒ වාගේම පින්වතුනි, අතීතයේ තිබුණා නදියක්. මේ සුන්දර නදිය, ඒකේ නම තමයි nadiñca sandati sethakaṃ supatiṭṭhaṃ ramaṇīyaṃ. සුදු නදිය. මෙන්න මේ සුදු නදිය අසබඩ නජ්ජි නේරංජනා ඉවුරු තෙරේ එදා අප මහා බෝසතාණන් වහන්සේ මනුලොව උපත ලැබපු පින්බර මොහොතේදී අප මහා බෝසතාණන් වහන්සේ වෙනුවෙන්ම උපත ලැබූ දෙවියන්ගේ රැකවරණ ලබමින් ධරණී තලය මත නාභියේ වැඩ සිටිය ඒ උතුම් අස්සත්තං ඇසතු බෝරජාණන් වහන්සේ ඒ උතුම් සම්මා සම්බෝධියට පත්වන මොහොතේදී අප බෝසතාණන් වහන්සේට සෙවණ සැලසූ සේවිතං ධම්ම රාජේන සේවනය කළ ලෝතුරා අප මුනිඳුන් දින සතක් මුළුල්ලේ ඒ උතුම් අනිමිස ලෝචන පූජාවෙන් පුද ලද විජයශ්‍රී ජයශ්‍රී ජයසිරි මහා බෝරජාණන් වහන්සේ, ඒ වාගේම වජිරාසන චේතිය අප ලෝතුරා බුදුරජාණන් වහන්සේ සතියක් මුළුල්ලේ අභිදම් සිහිපත් කරමින් වැඩ සිටිය විශ්වකර්ම දෙවිඳුන්, ඒ දෙවිඳුන්ගේ මඟ පෙන්වීමෙන් මැණික්ගල් ඔබවල ඉදි කරපු රතනාගාරය සිහිපත් කරලා බැතිපෙම් උපදවාගෙන මෙසේ වන්දනා කරමු. මා කීවාට පස්සේ කියන්න. Yasmiṃ samanta balamāra jitaṃ sasenaṃ sambodhito varataraṃ garubhāvanīyaṃ sampūjitampi yadnimmisalochanena taṃ bodhirājāmatulaṃ sirasā namāmi. Yasmiṃ nisajja vajirāsanabandhanena jetvā savāsanakilesabalaṃ munindo sambodhiñāṇamavagamma vibhāsasammā taṃ bodhicetiyamahaṃ sirasā namāmi. හොඳයි පින්වතුනි, ඒ වගේම සුන්දර නදී තෙර නේරංජන ඉවුර සද්ධාවන්ත කුලපුත් සිත පුදුම කර පින් සිතිවිලි නැගුණේ දුටු පමණින් මැදුර තුන් තැන මෙලෙස නමදිමු සිත පහන් කර. සාදු නාදයක් පවත්වන්න. හොඳයි පින්වතුනි, ඒ වගේම ධර්මරාජ වූ අප ලෝතුරා බුදුරජාණන් වහන්සේට සම්මා සම්බෝධිය අවබෝධ කරන්නට සේවනය කරන ලද්දා වූ දසදහසක් සක්වල දෙවියන් බඹුන් විසින් පුද ලද ලෝක පූජිත වූ ජයසිරි මහා බෝරජාණන් වහන්සේ උදෙසා ඔබ විසින් පිළියෙල කරන ලද මේ සියලුම පූජාවන් ශ්‍රද්ධාවෙන් යුක්තව සාදර ගෞරවයෙන් මෙසේ පූජා කරමි, පූජා වේවා කියලා සාදු නාදයක් පවත්වන්න. පින්වතුනි, ඒ වගේම පළමුව මහ බෝසතාණන් වහන්සේට පූජා කරපු ඒ සොට්ටිය බමුණා පූජා කළ පළමු පූජාව, හීතන පූජාව මෙහි විදියට සිහිපත් කරලා අපි වන්දනා කරමු. මා කීවාට පස්සේ කියන්න. ලද පස් මල් පුදමින්නේ හීතන නිරතුරු ගන්නේ බමුණුතුමන් සිහිවන්නේ අටමිට හීතන වන්නේ. පළමුව පහන් ආලෝක පූජාව. මා කීවාට පස්සේ කියන්න. සේවිතං ධම්මරාජේන පත්තුං සම්බෝධිමුත්තමං පූජේමි බෝධිරාජානං දීපේනේතේන සාදරං. සේවිතං ධම්මරාජේන පත්තුං සම්බෝධිමුත්තමං පූජේමි බෝධිරාජානං ධූපේනේතේන සාදරං. සුවඳ මල් පූජා කරමු. සේවිතං ධම්මරාජේන පත්තුං සම්බෝධිමුත්තමං පූජේමි බෝධිරාජානං පුබ්බේනේතේන සාදරං. පැන් පූජා කරමු. සේවිතං ධම්මරාජේන පත්තුං සම්බෝධිමුත්තමං පූජේමි බෝධිරාජානං උදකේනේතේන සාදරං. ගිලන්පස වෙනුවට පූජා කරන ಔෂධ පැන් පූජා කරමු. සේවිතං ධම්මරාජේන පත්තුං සම්බෝධිමුත්තමං පූජේමි බෝධිරාජානං ගිලානපච්චයං ඉමං. වර්ණවත්ව බෝධීන් වහන්සේ සැරසූ කොඩි පූජා කරමු. සේවිතං ධම්මරාජේන පත්තුං සම්බෝධිමුත්තමං පූජේමි බෝධිරාජානං ධජේනේතේන සාදරං. නැවත වරක් සියලුම පූජාවන් එකවර පූජා කරමු. සේවිතං ධම්මරාජේන පත්තුං සම්බෝධිමුත්තමං පූජේමි බෝධිරාජානං සබ්බං සද්ධාය පූජිතං සබ්බං සද්ධාය පූජිතං සබ්බං සද්ධාය පූජිතං. සාදු නාදයක් පවත්වන්න. හොඳයි පින්වතුනි, සියලු බෝධිරාජානන් වහන්සේලා සිහිපත් කරලා මෙසේ වන්දනා කරමු. යස්ස මූලේ නිසින්නෝව Sabbārivijayaṃ akā. Patto sabbaññutaṃ sattā. Vande taṃ bodhipādapaṃ. Ime ete mahābodhi lokanāthena pūjitā. Ahampi te namassāmi. Bodhirājā namatthu te. Indanīla vaṇṇapatta setakhanda bhāsuraṃ. Satthunetra paṅkajābhi pūjitagga sātadaṃ. Aggabodhi nāma vāma devarukkha sannibhaṃ. Taṃ visāla bodhipāda paṇṇamāmi sabbadā. Yassa mūle nisīditvā sattāhaṃ lokanāyako. Vimuttisukha saṃvedi vande taṃ bodhimuttamaṃ. Yassa pūjesi sambuddho sattāhaṃ sakalocane. Pūjitaṃ naradevehi vande taṃ bodhimuttamaṃ. පෙර පිරු පාරමී බලෙන් බෝ සමිඳුන් වඩිමින්නේ. මුනිඳු පුදට රන් බෝපත් සතර දිගට සැලෙමින්නේ. කළ ගුණ සලකන්න මුනිඳු ලෝ සතහට පෙන්වන්නේ. ගහට කොළට මමද පුදමි. අදහස මට වැටහෙන්නේ. මහා බෝසත් අප කුමරු උපන්දා. මිහිකාත වෙත වැඩි බෝරජුනේ. හිතක් නැති ඔබට හරි මැද වඩිනට. අනුහාස කිව මැන බෝරජුනේ. මහා බෝපත් යට සෙවණ ලබන්නට. පින් කර නැත අප බෝරජුනි. නාභිය සොයනට කාලය ඇවිදින්. මුනිඳුන් පුදනට බෝරජුනේ. හොඳයි පින්වතුනි, වසවත් මරුන් හමුවේ සක් දෙවිඳුන් ඇතුළු දිව්‍යරාජ බ්‍රහ්මරාජ කැල හිමි තනි කර පලා යද්දී, ගස්වැල් උදුරා දමන මහා මේඝ සුළං හමා යද්දී, නව මහා වැසි කඩා වැටෙද්දී, ඒ මහා කුණාටු මැද හිත් පිත් නැති බෝරජාණන් වහන්සේ නොසැලී වැඩ සිටියා සත්‍යයි. වසවත් මරුන්ගේ මහා පීඩා මැද අප මහා බෝසතාණන් වහන්සේට සෙවණ සැලසුවා සත්‍යයි. මේ සත්‍යානුභාව බලයෙන්, ඒ බල මහිමෙන් මේ සියලු දෙනාටත්, සියලු ලෝක සියලු සත්වයින්ටත් සෙතක් වේවා. කොරෝනා වසංගතයෙන් පීඩා විඳින සියලු සත්වයෝ සුවපත් වේවා. ඒ සියලු සත්වයින්ටත් සහනයක්ම වේවා, යහපතක්ම වේවා කියලා හිතාගෙන සාදු නාදයක් පවත්වන්න. මා කීවාට පස්සේ කියන්න. අනාථපිණ්ඩික සිටු බිදු බෝසමිඳුන් නමදින්නේ. අශෝක අධිරජුන් තැනූ මහබෝ රජු නමදින්නේ. පෑ 30 නිරිඳුගේ හෙළදිව සිරි මහබෝ නමදින්නේ. කාලනා රජුන් දුටුවේ මහබෝ රජු නමදින්නේ. කෙලෙසුන් නැසුමට පිටදුන් බෝ රජු අප නමදින්නේ. විදසුන් වැඳුමට දිරිදුන් බෝ රජු සිහියට ගන්නේ. අනිමිස ලෝචනයෙන් පිදු සුදු බෝධිය නමදින්නේ. වඳිනෙමි මම නිවන පතා ජය මහබෝ සමිඳුන්නේ. දැක්මෙන් රෝගිය සුවවන බෝධිය සිතුමෙන් අපලය දුරවන බෝධිය. ගෝතම මුනිඳුන් පිටදුන් බෝධිය. අපිත් වඳිමු ජය සිරි මහා බෝධිය. මහා මුගලන් හිමිගෙන වැඩි බෝධිය. අනන්ද තෙරුන්ගේ නම ලැබූ Puraṃ වෙහෙරේ රෝපිත බෝධිය. වඳිනෙමු සිහි කර සිරි මහා බෝධිය. Surūpitaṃ sudaṭṭhena sambuddhenābhisevitaṃ, Ānandabodhi namoyaṃ dumindaṃ sirasā name. සාධු නාදයක් පවත්වන්න. හොඳයි පින්වතුනි, සිරිලක නම් හෙළදීපයයි. හෙළදිවයිනට දක්ෂිණ සිරි මහා බෝධිය වැඩම කළා සත්‍යයි. අශෝක අධිරාජයාගේ පූජෝපහාර මැද මහින්ද මහා තෙරුන් වහන්සේගේ නැගණිය සංඝමිත්තා තෙරණින් වහන්සේ සමගින් එදා පාටලීපුත්‍රයේ ඉඳලා ගංගා නම් ගඟෙන් ත්‍රාමලිත්ත නැව් තොටට වැඩම කරවලා එතැන් පටන් සමුදුරු මාවත ඔස්සේ ලංකා ධරණී තලයට වැඩම කළා සත්‍යයි. දසමාර පිරිතේ සඳහන් පරිදි මේ භද්‍ර කල්පයේ පහළ වී වදාළ සතර බුදුරජාණන් වහන්සේලාගේ ඒ උතුම් බුද්ධත්වයට සෙවණ සැලසුවා වූ බෝධිරාජාණන් වහන්සේලාගේ දක්ෂිණ ශාඛා බෝධිය තැන්පත් වූ භූමිය, ප්‍රදේශය, කාලවකවානුව. ඒ කියන්නේ පිරිනිවන් පෑමෙන් අනතුරුව ජීවමාන කාලයේදී යන වග දසමාර පිරිතේ සඳහන් වෙනවා. අටුවාවෙත් සඳහන් වෙනවා. වංශ කතාවලත් සඳහන් වෙනවා. වංශ කතාවලත් සඳහන් වෙලා තියෙන විදිහට කාලයක්, තැනක්, ප්‍රදේශයක් මනාකොට සඳහන් වෙනවා. මේ බෝධීන් වහන්සේ දක්ෂිණ ශාඛාව පුනජම්බු දීපේ රෝහණ දේශයේ මාගම මුල් කරගෙන රෙහෙන නැකතින් දක්ෂිණ බෝධිය ස්ථාපිත වුණා සත්‍යයි. එදා මගධ දේශය වන මැද්ද දේශයේ ඉඳලා මධ්‍ය මණ්ඩලයේ ඉඳලා වැඩම කළ සිද්ධ සිරි මහ බෝධිසාමී දක්ෂිණ ශාඛා බෝධීන් වහන්සේ අපි මෙසේ සිහිපත් කර වන්දනා කරමු. දේවතාවන් දෙවඟනන් බොහෝ මధుර පූජා නංවමින්නේ. සත්දිනක් නා ලොවින් පුදනට බෝරජානන් වැඩවමින්නේ. දෙවන පෑතිස් නිරිඳු බෝරජු කරවටක් බැස හිස දරන්නේ. රෝහණ නැකතින් රෝහණ දේශයේ සමිඳුන් මිහි මත පිහිටන්නේ. සමිඳුන් මිහි මත පිහිටන්නේ. හොඳයි පින්වතුනි, දඹදිව නව්පල ලැබදුන් බෝධිය, සිරිලක සැරසූ වටපල බෝධිය, යොදුනක් පාසා දෙතිසක් බෝධිය, 59කි දෙරටෙම ජය බෝධිය. සිරිලක වෙත බෝ සමිඳුන් සයුරු තෙරෙන් වඩිමින්නේ. හෙළදීපය සමිඳු බලෙන් බොහෝ කලක් බබලන්නේ. යළිත් වරක් බෝ සමිඳුනේ, අපට පිහිට සලසන්නේ, අපගේ අපල දුරුවන්නට. සියලු පූජා පිළිගන්නේ, අපගේ අපල දුරුවන්නට. සියලු පූජා පිළිගන්නේ. හොඳයි පින්වතුනි, මැද දේශයේ ඉර්ධියෙන් වැඩි සිද්ධි සිරි මහා බෝධි සාමිනී අනුරපුර නුවරටත් වැඩලා ගුවන් සක්මන කළයි සාමිනී. පොළව මිහිකත දිවැස් බලලා රනින් පලසක් මවා පෑමෙනි. නොදැන කළ පව් ගෙවා වඳිනට ආමි සිරි මහා බෝධි සාමිනී. සාදු, සාදු, සාදු. හොඳයි. අනුරාධපුරයේ පිහිටි ජයසිරි මහා බෝධීන් වහන්සේ මෙසේ වන්දනා කරමු. සුපතිට්ඨිත රට්ඨනුරාධපුරේ සමදිට්ඨිත දක්ඛින සාක භවන් සුභමේඝ වනම්බර මේඝ නිභංජය බෝධිමහං පණමාමි වරං. රිදී කඳක් මෙන් බබළන බෝධිය පළමු සතිය වැඩ සිටි මහා බෝධිය. කුරිරු සිත ඇති අය වැනසූ බෝධිය. වඳිනෙමු සිහි කර සිරි මහා බෝධිය. කෙලෙසුන් සිඳු මෙන් පෙරුමන් සපුරා ලොව්තුරු දම් කඳ තුන් ලොව පතුරා බෝමැඩහුන් බුදු හිමියන් සමරා වඳිනෙමු තිදොරින් පින් සිත් උතුරා. හොඳයි, සත්සතිය සිහිපත් කරමු. මා කීවාට පස්සේ කියන්න. පඨමං බෝධි පල්ලංකං දුතියංච අනිම්මිසං තතියං චක්ඛමනංසෙට්ඨං චතුත්ථං රතනාගරං පංචමං අජපාලංච මුචලින්දේන චට්ඨමං සත්තමං රාජායතනං වන්දේ තං බෝධිපාදපං. හොඳයි පින්වතුනි, බුදුරජාණන් වහන්සේගේ ශාරීරික, පාරිභෝගික, උද්දේශික කියන්නා වූ සියලු ධාතුන් වහන්සේලාගෙන්ද සිරිපා පියුම මතින්ද ලොවම එකළු කරමින් බුදු අසිරිය විහිදේවා. සියලු මහතෙරුන් වහන්සේලාගේ ධාතුන් වහන්සේලාගෙන්ද ඒ අසිරිමත් බල මහිමය විහිදේවා පැතිරේවා. ඒ උතුම් අදහස හිතේ දරාගෙන මේ විදියට සිහිපත් කරමු. මා කියවාට පස්සේ කියන්න. බැතිමත් බුදු පිරිසක් ඇති වේවා. නිති පන්සිල් අට සිල් සුරැකේවා. සතියක් බුදු පෙළහර පවතිවා. දෙව්රම් වෙහෙරෙන් රැස් විහිදේවා. සත්තිස් දම් හැමටම වැටහේවා. සත්සිරි සුචරිතයෙහි නැහැ වේවා. සත්බුදු පියවරුන්ගේ ගුණ ගාවා. සත් දවසක් බුදු රැස් විහිදේවා. සිරි ගෝතම බුදු බල පැතිරේවා. සිරි මහා බෝහිමි රට රැක දේවා. සිරි බෝසත් බලයක් ඇති වේවා. සිරි දළදා බුදු රැස් විහිදේවා. ගව්වෙන් ගව්වට දන් පැන් දේවා. සිල් ගුණයට මුළු රට යොමු වේවා. නිවැරදි විදසුන් මග හෙළි වේවා. රාජකාරාමෙන් රැස් විහිදේවා. දළසිත් හොඳ මගටම යොමු වේවා. ඵල ඇති අදහස් රටට ලැබේවා. කලබලකම මෙතනින් දුරු වේවා. පුබ්බාරාමෙන් රැස් විහිදේවා. ඕඝ තරණයට මග එළි වේවා. මේඝවලා මර බල වේග සිතින් දාන නොමග නොයේවා. අනන්ත බෝධියෙන් රැස් විහිදේවා. බැතිමත් බොදු පිරිසක් ඇති වේවා. නිති පන්සිල් අට සිල් සුරැකේවා. පහදා බුදු සිත් සැමට ලැබේවා. ජාත චේතියෙන් රැස් විහිදේවා. මහ බෝසත් බලයක් ඇති වේවා. මහා මුනි ගුණයෙන් ලොව සැනසේවා. මහා උවදුරු කිසි විටක නොවේවා. බෝධි චේතියෙන් රැස් විහිදේවා. මහා මේර වැනි බුදු ගුණ සිහි වේවා. මහා සදහම් ගුණයට යොමු වේවා. මහා සංඝ ගුණයට අවනත වේවා. ධම්ම චේතියෙන් රැස් විහිදේවා. තෙරුවන් ගුණ දසතම පැතිරේවා. තව්සන් සේ දන සන්සුන් වේවා. දෙවියන් සැම වෙත මෙත් සිත වේවා. කුසිනාරාවෙන් රැස් විහිදේවා. බුදු දහමට මුළු ලොව පැහැදේවා. සාගර ජලයේ මෙන් පැතිරේවා. සිතේ ගින්න නිරතුරු දුරු වේවා. ලලාට දා බුදු රැස් විහිදේවා. ගරා වැටුණ මහා තූප බැඳේවා. තූප බිඳලා දුගතියට තියට නොයේවා. තපස්සු බල්ලික සිහිපත් වේවා. පළමු තූපේ බුදු රැස් විහිදේවා. සතර වරම් දෙව් රජුන් දකිත්වා. සියල්ලන්ට රැක වරණ සදත්වා. රතන දෙසුමේ බල ලොව පැතිරේවා. පාත්‍රදා බුදු රැස් විහිදේවා. සත්මාස සංගීතිය සිහි වේවා. සත්ලෙන දම් පෙළ නිවැරදි වේවා. මහා කස්සප හිමි ගුණ සිහි වේවා. කුක්කුට ගිරිහිස රැස් විහිදේවා. ලංකා ගමනය සිහිපත් වේවා. මිනි පළඟින් බුදු රැස් විහිදේවා. මහා තූපේ නැවතත් ඉදි වේවා. ග්‍රීවාදා බුදු රැස් විහිදේවා. හෙළබස හෙළගති පෙරමුණ ගාවා. හෙළයින් හෙළයන් ලෙස වැජඹේවා. හෙළවී මිහි කත ජය ඝෝෂ දේවා. හෙළදිව අකුදා රැස් විහිදේවා. හරි දැක්මෙන් යහ මඟ හෙළි වේවා. පිරිසිදු සඟ පරපුර වැජඹේවා. කිරි පැණි මෙන් ලොව එකමුතු වේවා. බුදු සිරිපා බුදු රැස් විහිදේවා. දවා කෙලෙස් මිනිසුන් හොඳ වේවා. අපා දුකෙහි හරි තටු වැටහේවා. අවාසනාවෙන් ලොව ගැලවේවා. හෙළදිව මහා සෑ රැස් විහිදේවා. හෙළ බෝසත් බල ලොව ඇති වේවා. හෙළයින් මතු බුදු පිරිසක් වේවා. හෙළ බුදු පෙළහර ලෝ තුල ගාවා. දක්ඛිණ බෝධියේ රැස් විහිදේවා. හෙළ ගති බුදු දහමින් දිලිසේවා. හෙළ බිම ගුණයෙන් නිති සැනසේවා. හෙළ බිම බුදු බලයෙන් නැහැවේවා. හෙළ නාමෙට ලොව මල් පිබිදේවා. අනුන්ගේ උස්මිටි කන් නොපෙනේවා. තම යුතුකම පමණක්ම දකීවා. මෙය බුදු සිරිතක් බව වැටහේවා. සියලු දෙනා ලොව සුවපත් වේවා. ලෞකික ආසාවෙන් දුරු වේවා. ලොවුතුරු මඟඵල සැපත ලබම්වා. සසරෙහි උපදින දුකින් මිදෙම්වා. කෙලෙසුන් සුන් කර නිවන් දකිම්වා. හොඳයි, සාධුකාරයක් පවත්වන්න. සක්වළ පිළිමෙන් වැඩ සිටින ධාතුන් වහන්සේලා, මිහි මත වැඩ සිටින බුද්ධ පිළිම වහන්සේලා, සියලු මහා බෝධීන් වහන්සේලාත් මෙසේ වන්දනා කරගමු. මා සමගම කියන්න. Vandāmi cetiyaṃ sabbaṃ sabbaṭṭhānesu patiṭṭhitaṃ, śārīrikadhātu mahābodhiṃ buddharūpaṃ sakalaṃ sadā. සියලු දෙනා නිශ්ශබ්දව අහන් ඉන්න. සියලු දෙවියන්ටත් ඔබටත් ආශිර්වාද පිණිස අටවිසි බුදුරජාණන් වහන්සේලා සිහිපත් කරලා අටවිසි බුද්ධ වන්දනාව සිද්ධ කරනවා. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Taṇhaṅkaro mahāvīro, medhaṅkaro mahāyaso, saraṇaṅkaro lokahito, dīpaṅkaro jutindharo, koṇḍañño janapāmokkho, maṅgalo purisāsabho, sumano sumano dhīro, revato rativaḍḍhano, sobhito guṇasampanno, anomadassī januttamo, padumo lokapajjoto, nārado varasārathi, padumuttaro sattasāro, sumedho aggapuggalo, sujāto sabbalokaggo, piyadassī narāsabho, atthadassī kāruṇiko, dhammadassī tamonudo, siddhattho asamo loke, tisso varadasaṃvaro, phusso varadasambuddho, vipassī ca anūpamo, sikhī sabbahito satthā, vessabhū sukhadāyako, kakusandho satthavāho, koṇāgamano raṇañjaho, kassapo sirisampanno, gotamo sakyapuggalo. Tesaṃ saccena sīlena, khantimettabalena ca, tepi tvaṃ anurakkhantu, ārogyena sukhena cāti. සාධු, සාධු, සාධු. මා සමගම ත්‍රිවිධ රත්නය කමා කරගන්න. Kāyena vācā cittena, pamādena mayā kataṃ, accayaṃ khama me bhante, bhūripañña tathāgata. Kāyena vācā cittena, pamādena mayā kataṃ, accayaṃ khama me dhamma, sandiṭṭhika akālika. Kāyena vācā cittena, pamādena mayā kataṃ, accayaṃ khama me saṅgha, supaṭipanna anuttara. සාධු, සාධු, සාධු. හොඳයි, සියලු දෙනාම මෙසේ ප්‍රාර්ථනා ඇති කරගනිමු. පින්වතුනි, ලොව සම්මා සම්බුද්ධ ශාසනය චිරාත් කාලයක් පවතීවා. සියලු ප්‍රාණීහු සෑම මොහොතකම ශාසනය පිළිබඳව ගෞරව සහිත වෙත්වා කියලා ඔබත් හිතාගෙන මා කීවාට පසුව කියන්න. Ciraṃ tiṭṭhatu lokasmiṃ, sammāsambuddha sāsanaṃ. Tasmiṃ sagāravā niccaṃ, hontu sabbepi pāṇino. Iminā puññakammena, mā me bālasamāgamo, sataṃ samāgamo hotu, yāva nibbānapattiyā. Idaṃ me puññakammaṃ, āsavakkhayāvahaṃ hotu, sabbadukkhā pamuñcatu. හොඳයි පින්වතුනි, පළමුව ඔබ සියලු දෙනා උතුම් සීලයක පිහිටලා තෙරුවන් ගුණ සිහිපත් කරමින් බුදු ගුණ වන්දනා කරලා, මහා බෝධි පූජා සිද්ධ කරලා, සියලු මහා බෝධි වන්දනා සිද්ධ කරලා, ප්‍රාර්ථනා ඇති කරගෙන බොහෝ පුණ්‍ය ධර්මයන් රැස්පත් කරගත්තා. ඒ වාගේම අපි විතරක් නෙවෙයි, අනාදිමත් සංසාරයේදී අපේ අකටයුතුකම් නිසා සද්ධර්මය නොදන්නා කමින් කුපිත වෙලා, ආශාවෙන් මත් වෙලා දුකට වැටුණු ඥාතිවරුන්, මව් දෙමව්පියන් නැති ඒ සංසාරගත ඥාතීන්, මව් දෙමව්පියන්, ඥාති හිත මිත්‍රාදීන්, අසල්වැසියන්, ලෝක සත්වයා, පිනට කැමති මළගිය සියලු ඥාතිවරුන් මේ පින දැක බලා සතුටු වෙත්වා. ඒ සියලු දෙනා නැවත නැවතත් සාධු නාද පවත්වමින් මේ පින සතුටු සිතින් අනුමෝදන් වෙත්වා කියලා සාධු නාදයක් පවත්වන්න. ඒ වාගේම සියලු දෙනා සුවපත් වේවා, නිවනටම යොමු වෙත්වා, සියලු ලෝක සියලු සත්වයින්ටම නිවනම වෙත්වා කියන උදාාරතර අදහස ඇති කරගෙන නැවත වරක් සාධුකාරයක් පවත්වන්න. එහෙනම් සියලු ඥාති වර්ගයා මෙසේ සිහිපත් කරන්න. Idaṃ me ñātīnaṃ hotu, sukhitā hontu ñātayo. හොඳයි, ඒ වගේම asmiṃ vihāragare pabbatarukkhamaūle dīpesu gāmanagare subi cakkavāḷe devā suragaruḍarakkhasa nāgayakkhā rakkhantu maṃ sakanubhāvabalena niccaṃ. ඒ වගේම මහා කාල නා රජුන් ප්‍රධාන නා පිරිසද, පින්වතුනි, 60 කෙලක් නයින්ට නායක වූ විසකුම්භක නා රජුන්ද, දේවා සුර ගරුඩ රක්කස යක්ඛ නාග පිරිසද, මුචලින්ද නර්මදා සුපස්සන අරාහුල නා රජුන්ද, චූලෝදර මහෝදර මණිਅක්ඛිත ජයසේන කියන්නා වූ නා රජවරුන්ද ප්‍රධාන නා පිරිසද, මෙකී නොකී සියලුම නා රජවරුන් ප්‍රධාන නා පිරිසද, ඒ වගේම සියලු යක්ෂයින් ප්‍රධාන යක්ෂ පිරිසද මේ පින දැක බලා සතුටු වෙත්වා, සතුටු සිතින් අනුමෝදන් වෙත්වා, සිල්වත් වෙත්වා, සුවපත් වෙත්වා, ගුණවත් වෙත්වා. තව බොහෝ කාලයක් වෙහෙර විහාර බෝධීන් වහන්සේලා සිරිපා පියුම් ආරක්ෂා කරත්වා. ඒ වගේම ගංගා ඇලදොල දියවැල්පත් ආරක්ෂා කරත්වා, බුද්ධ ශාසනය ආරක්ෂා කරනට නිරතුරුවම අනුග්‍රහ කරත්වා. මේ පින් බලෙන් මිථ්‍යා මත බිඳිමින් මහා ආනුභාව සෘද්ධිමය නාගයෝ මේ ධරණී තලයේ පෙනී සිටිත්වා කියලා සාධු නාදයක් පවත්වන්න. ඒ වගේම සියලු අටවිසි යක්ඛ සෙන්පති දෙවියන් සිහිපත් කර පින් අනුමෝදන් කරමු. මා කීවාට පස්සේ කියන්න. Indo somo varuṇo ca bhāradvājo pajāpati candano kāmaseṭṭho ca kinnughaṇḍu nighaṇḍu ca panādo opamañño ca devasūto ca mātali cittaseno ca gandhabbo naḷo rājā janesabho sātāgiro hemavato punnako karatiyo gulo sīvako mucalindo ca vessāmitto yugandharo gopālo suppagedo ca girinetti ca mandiyo pañcāla caṇḍo āḷavako pajjunno sumano sumukho dadimukho maṇimānī carodīgho atho serissako saha anumoditvā imaṃ puññaṃ rakkhantu jinasāsanaṃ. Anumoditvā imaṃ puññaṃ rakkhantu jinasāsanaṃ. Anumoditvā imaṃ puññaṃ rakkhantu jinasāsanaṃ. සාධු නාදයක් පවත්වන්න. පින්වතුනි, ඒ වගේම වේපුල්ල පර්වත වාසී කුම්භීර යක්ෂයා ප්‍රධාන ප්‍රමුඛ දෙව් පිරිසද, ඒ වගේම පර්වත වාසී 67 කට්ටුවක් යක්ෂ පිරිසද, දෙව් පිරිසද, ඒ වගේම මහා තෙද ඇති, මහා බල ඇති මහේශාක්‍ය වූ විෂ්ණු දෙවියන්ද, දෙව් පිරිසද, කතරගම දෙවියන්, සුමන සමන් දෙවියන්, විභීෂණ දෙවියන්, දැලිමුල්ල දෙවියන්, ගම්භාර දෙවිවරු ඇතුළු දෙවොල් දෙවිඳුන් ප්‍රධාන සියලු දෙව් පිරිසද මේ පින සතුටු සිතින් අනුමෝදන් වෙත්වා. පින්කෙත බඳු ස්වාමින් වහන්සේලා, ඒ කුල දේවතාවුන් වහන්සේලා ආරක්ෂා කරත්වා, බුද්ධ ශාසනය ආරක්ෂා කරන්නට මේ පින් බලෙන් සියලු දෙවියන්ට ශක්තියක් වේවා. සියලු දෙවියෝ සාධු නාද පවත්වමින් මේ පින අනුමෝදන් වෙත්වා කියලා සාධු නාදයක් පවත්වන්න. ඒ වගේම සියලු බෝධීන් වහන්සේලාට අධිගෘහීත සියලු දෙවියන්ටත් මේ පින අයිති වේවා. ඒ සියලු දෙවියෝද අනුමෝදන් වෙත්වා, සැප සතුට උදා කර ගනිත්වා කියලා සාධු නාදයක් පවත්වන්න. මං කිව්වට පස්සේ කියන්න. Imasmiṃ bodhirājasmiṃ adhivaṭṭhā ca devatā anumoditvā imaṃ puññaṃ rakkhantu jinasāsanaṃ. ඒ වගේම පින්වතුනි, දෙදෙව්ලොවට අධිපති සක්දෙවිඳු ප්‍රධාන සතරවරන් දෙවියන් සිහිපත් කර පින් අනුමෝදන් කරමු. මා කිව්වට පස්සේ කියන්න. Cattāro ca mahārājā sakko cāpi purindado anumoditvā imaṃ puññaṃ rakkhantu jinasāsanaṃ. Rakkhantu jinasāsanaṃ. Rakkhantu jinasāsanaṃ. ඒ වගේම අමාමෑණී බුදුරජාණන් වහන්සේගේ ආදරණීය මව්තුමිය මාතෘ දිව්‍ය රාජානන් වහන්සේ ලෙස උපත ලද සියලු පත්තිනි මෑණිවරුන්ට මහමෑණියන් වූ අපගේ මහලොකු මෑණියන් සිහිපත් කර මෙසේ පින් අනුමෝදන් කරමු. Jīvañca rakkhita patibbana dibbamātā etena siddhapattini suladdha nāmā puññāni māni anumodiya cittamādā pālentu maṃ satata sadā sukhāvahantu. මව්තුමියටත් මේ පින අයිති වේවා, සතුටු සිතින් අනුමෝදන් වෙත්වා කියලා සාධු නාදයක් පවත්වන්න. ඒ වගේම සදෙව්ලොව වාසී සියලු දෙවියන්ටත් සහම්පති බ්‍රහ්ම රාජයා ප්‍රධාන ඝටිකාර බ්‍රහ්ම රාජයාටත් සනන් කුමාර බ්‍රහ්ම රාජයා ප්‍රධාන සියලු බ්‍රහ්ම රාජයින්ටත් මේ පින අනුමෝදන් වෙත්වා. සියලු බ්‍රහ්ම රාජවරු සතුටු සිතින් මේ පින දැක බලා අනුමෝදන් වෙත්වා කියලා සාධු නාදයක් පවත්වන්න. ඒ වගේම මෙකී නොකී සිහිපත් නොකළ සියලුම අදෘශ්‍යමාන පින් කැමති බලවේග දැක බලා මේ පින අනුමෝදන් වෙත්වා කියලා හිතාගෙන මා සමග මේ ගාථාව කියන්න. Ettāvatā ca amhehi sambhataṃ puññasampadaṃ sabbe devā anumodantu sabbasampattisiddhiyā. Sabbe bhūtā anumodantu sabbasampattisiddhiyā. Sabbe sattā anumodantu sabbasampattisiddhiyā. හොඳයි පින්වතුනි, ඒ වගේම අපගේ විහාරස්ථානයේ වැඩ සිටින අපගේ ලොකු හාමුදුරන් වහන්සේට කායික නිරෝගී සම්පන්නිය, මානසික නිරෝගී සම්පන්නිය ලැබේවා. මේ පින උපකාර වේවා ස්වාමින් වහන්සේලාටත් උතුම් නිවනම වෙත්වා කියලා සාධු නාදයක් පවත්වන්න. එහෙනම් ඔබ සියලු දෙනාට ආශිර්වාද කරනවා, වන්දනා කරගන්න. සියලු දෙනාට තෙරුවන් සරණයි. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. Āyurārogyasampatti saggasampattimeva ca, atho nibbānasampatti iminā te samijjhatu. සියලු දෙනාට යහපතක් වේවා, සිතක් වේවා, ශාන්තියක් වේවා, අමා මහ නිවනම වෙත්වා කියලා ආශිර්වාද කරනවා. තෙරුවන් සරණ ලැබේවා.